안녕하세요. 따단 홍쌤입니다. 오늘은 입속에 살고 있는 여러 가지 소리들을 밖으로 표현해보는 손유희 함께 나눠보도록 할 건데요. 내 입속에는 굉장히 다양한 소리들이 살고 있어요. 큰 소리도 살고 있고요. 아주 작은 소리도 살고 있고요. 또 어떤 소리들 살고 있을까요? 예쁘게 인사하는 소리도 있고요. 어느 때는 화가 난 소리가 나오기도 하고요. 어느 때는 막 속상해서 우는 소리가 나오기도 하고 또 웃는 소리가 나오기도 해요. 오늘은 어떤 소리들이 밖으로 나오고 싶어 하는지 함께 나눠보도록 할게요. 내 입속에는 여러 가지 소리들이 살고 있어요. 큰 소리, 작은 소리, 화난 소리, 우는 소리. 그 중에서 우는 소리가 밖으로 나오고 싶대요. 내 입속에는 여러 가지 소리들이 살고 있어요. 큰 소리, 작은 소리, 화난 소리, 우는 소리. 그 중에서 화난 소리가 밖으로 나오고 싶대요. 전부 비켜! 내 입속에는 여러 가지 소리들이 살고 있어요. 화난 소리, 우는 소리, 웃는 소리, 졸린 소리. 그 중에서 웃는 소리가 밖으로 나가고 싶대요. 내 입속에는 여러 가지 소리들이 살고 있어요. 웃는 소리, 화난 소리, 우는 소리, 예쁜 소리. 그 중에서 예쁜 소리가 밖으로 나가고 싶대요. 예쁜 소리에는 어떤 소리가 있을까요? 친구야 안녕, 친구에게 인사하는 소리, 사랑해 라고 말해주는 소리, 고마워 라고 하는 소리. 우리 입속에 살고 있는 여러 가지 소리들 중에 어떤 소리가 밖으로 더 많이 나오게 해줄까요?